사고 나서 어디다 쓸지 고민하는 거야. 아니지. 필요한 걸 고른 다음에. 잔소리 끝. 그래. 1,000원이야. 자기의 소중한 차량 냉장고. 아이. 이거 아답터 처리 어떻게 할 거야? 이거 맨날 이렇게 나뒹구는데 청소기, 우리 로봇 청소기 돌릴 때 얘 선 씹혀 안 씹혀? 씹히긴 하지. 그래, 이거 막 나뒹구는데 요거 요렇게 딱 껴가지고 아답터에다 붙이고 하나는 냉장고에 붙여서 이렇게 싹 걸면 참 냉장고 좋아해. 아까도 냉장고 하던. 깔끔하게 정리가 되잖아.